발전이라는 의미가 꼭 전진만 했다는 의미는 아니에요. 후진했을 수도 있어. 잘못된 선택을 했을 경우. 그렇지만 후진을 했다는 걸 아는 순간 내가 전진할 수 있는 나의 그런 잠재력은 더 커진 거예요. 왜냐면 그만큼 나한테는 데이터가 더 많이 쌓였잖아요. 어떻게 하면 잘 되고 어떻게 하면 안 된다는 데이터가 더 쌓였기 때문에 결국에는 성공할 수 있는 확률이 더 커지는 거예요. 그런 거예요. 어떻게든 만들어 가는 거예요. 일단 한 발짝 나왔으면 그 선택이 잘못될 수 있다는 생각은 안 하고 어떻게든 그게 맞은 선택일 수밖에 없게 만들어요. 일단 한 번 발자국으로 나가면 나는 어제 내가 아닌 거예요. 이미 나는 어제보다 요만큼이라도 발전한 내가 돼 있다는 거죠.